వెల్కమ్ బ్యాక్ అగైన్. వీడియో అయితే క్లారిటీ ఎట్టొస్తుందో లేదో తెలియట్లేదు. డ్రైవింగ్ చేస్తున్నా యాక్చువల్గా. సో ఈరోజు మనం వచ్చేసి ఒక వాటర్ ఫాల్ స్పాట్కి అయితే వెళ్తున్నాం అనమాట. ఇది వాటర్ ఫాల్ కంటే హిడెన్ వాటర్ ఫాల్ అనడం బెటర్, ఎందుకంటే ఇది ఇంతవరకు తెలియలేదన్నమాట. అసలు లైక్ నారావారిపల్లి సైడ్ ఉందన్నారు. చూశాను కొన్ని వీడియోస్ అవి చూశాను నేను యాక్చువల్గా. బట్ ఏంటంటే ఎప్పుడు వెళ్ళలేదన్నమాట. చూద్దాం ఈసారి ఎలా ఉండిద్దో ఏమో తెలీదు. మనం అయితే ఇప్పుడు చెర్లోపల్లి జంక్షన్ నుంచి స్టార్ట్ అయినాం. డైరెక్ట్ చెర్లోపల్లి టు రంగంపేట డైరెక్ట్ రూట్ ఉంటుంది. లొకేషన్ కూడా కింద మెన్షన్ చేస్తారు, చూడండి ఒకసారి. పట్టుకోండి చూసి పక్కన ఎవరైనా పాపం లాక్ చేస్తున్నారు. అయ్యో బాబాయ్. సో మనం అఫీషియల్గా బ్లాగర్ అయ్యామన్నమాట. ఇదైతే శ్రీనివాస్ మంగాపురం తెలిసే ఉంటుంది అందరికీ. ఇక్కడైతే రోడ్ డ్యామేజ్ అయింది 2 వీక్స్ బ్యాక్. హెవీ రైన్స్ వచ్చాయి కదా, సో చాలా డ్యామేజ్ అయింది అన్నమాట రోడ్ అయితే. చూడండి ఒకసారి. వాటర్ ఫ్లో ఎక్కువ అయ్యి మనం చదివిన కాలేజ్. యాక్చువల్గా 4 years ఇక్కడ చదివాను కదా, ఇంతవరకు ఒకసారి కూడా ఇట్లాంటిది ఒకటి ఇంత దగ్గరలో ఉందని తెలియలేదన్నమాట. తెలిసింటే ముందే పోతుంటే. ఇప్పుడు కనిపిస్తుంది కదా, స్ట్రైట్ రూటే మనం వెళ్ళాల్సింది. రైట్ సైడ్ వచ్చి పీలేరు రూట్, అది కళ్యాణ్ డ్యాము అయితే పీలేరు బకర్ ఆ రూట్. మనం వెళ్ళాల్సింది అయితే స్ట్రైట్ రూటే. వచ్చి నారావారిపల్లి అన్నమాట.
నేను యాక్చువల్గా ఏమంటే నారావారిపల్లి నుంచి దగ్గర అనుకున్నా, కాకపోతే ఇక్కడ నుంచి మళ్ళీ 9.5 కిలోమీటర్స్ చూపిస్తుంది. చాలా దూరం ఉన్నట్టుంది, ఇంకా 15 మినిట్స్ పడుతుంది ఇక్కడ నుంచి. చూద్దాం. ఇది శేషాపురం అంట, శేషాపురం పల్లి అంట. చూద్దాం ఎట్లున్నాయి. ఏది చూడండి అసలు క్లాస్గా ఉంది. మేబీ ఇది ఫారెస్ట్ అయ్యచ్చు ఈ ఏరియా. మూలపల్లి అంట, ఇక్కడెక్కడ ఈ రూట్ అండ్ వచ్చి వెళ్ళాలి. ఇక్కడేదో సమ్ చెక్ పోస్ట్ కూడా ఉన్నట్టుంది. ఏంటిది? లేదు, చెక్ పోస్టే. ఓకే, ఫారెస్ట్ ఏరియాకి ఎంట్రన్స్ ఇది. ఇది ఫారెస్ట్ ఏరియా ఎంట్రన్స్ అయితే. ఎస్, ఇది సెకండ్ బ్రిడ్జ్. ఇక ఎంత దూరం ఉంది ఫస్ట్ బ్రిడ్జ్కి సెకండ్ బ్రిడ్జ్కి. ఫస్ట్ సెకండ్ అంటే ఏదో పక్కన ఉంటాయి అనుకున్నాను నేనైతే. లొకేషన్ తీసుకో, ఎందుకు తేడా కొడుతుంది. ఇంత దూరం వచ్చాం మనం, చాలా దూరం వచ్చేసాం. ఇప్పుడే తెలిసిన విషయం ఏంటంటే మనం దాట్ అయితే వచ్చేసాం, అదే అర్థమైంది అప్పుడే. సెకండ్ బ్రిడ్జే అంట వాళ్ళు చెప్పినట్టు. నేనైతే థర్డ్ బ్రిడ్జ్ దగ్గరకు వచ్చేసాను. సెకండ్ బ్రిడ్జ్ దగ్గర లెఫ్ట్ తీసుకోవాలంట. సో మళ్ళీ యూటర్న్. ఇంకోటి ఏమైందంటే ఇక్కడికి వచ్చేసరికి సిగ్నల్ పోయింది, సో లొకేషన్ ట్రాక్ అవ్వట్లే. లాస్ట్కి ఒక్కరైతే మనకి కరెక్ట్ ఇన్ఫర్మేషన్ ఇచ్చారు. అదే సెకండ్ బ్రిడ్జ్, అంటే ఫారెస్ట్ ఏరియాలోకి ఎంటర్ అయినాక ఫస్ట్ బ్రిడ్జ్. సో ఇది రూట్ కనిపిస్తుందా? ఇక్కడ ఎక్కువ చూడండి, ఇది రూటు. మొత్తానికైతే బైక్ పార్క్ చేసి వెళ్తున్నాం. ఎవరైతే లేరు. చూడండి ఒకసారి ఎట్టుందో అసలు రూట్ చూపిస్తా. వాటర్ సౌండ్ అయితే వస్తుంది, కానీ అది కంప్లీట్గా ఫ్లో సౌండ్. అది ఫాల్స్, వాటర్ ఫాల్స్ సౌండ్ కాదు. చూద్దాం, పాత్ ఎటు చూపిస్తే అటు వెళ్ళిపోతా ఉన్నాం. ఇక్కడైతే కంప్లీట్గా లొకేషన్ అసలు ఏ ఫోన్కి సిగ్నల్ రాలేదు, ఏ సిమ్కి సిగ్నల్ రావట్లేదు అసలు ఇక్కడ. ఏందో మరి పరిస్థితి. ఇదేందయ్యా, ఇక్కడ నుంచి పాత కూడా క్లోజ్ అయిపోయింది ఆ ఎడ్జ్ నుంచి.
అయ్యా అయ్యా, అబ్బా ఎండ వస్తుంది ఇప్పుడు. పాత మాత్రం లేదు ఇక్కడ. ఓ వాటర్ ఫాల్స్ సౌండ్ వస్తుంది మాకు ఇప్పుడు. మేబీ ఇదే పాత అయితే, మనం కరెక్ట్గానే వచ్చాం. కాకపోతే ఏంటంటే మేబీ చాలా రోజులు ఎవరు వెళ్ళినట్టు లేరు. సో పాత అంతా క్లోజ్ అయిపోయింది. పాత అయితే మొత్తం. మీకు వాటర్ సౌండ్ వినిపిస్తుందో లేదో నాకు తెలియట్లేదు. ఓకే, ఇది కూడా జస్ట్ ఫ్లోనే, ఫాల్స్ కాదు. ఇక్కడ ఇంకా పోలేము అయితే. ఓకే, వాటర్ సౌండ్ వస్తుందా? వస్తున్నట్టు ఉంది. ఫైనలీ ఒకటైతే స్పాట్ చేసాము. ఓకే, దిగుదాం. ఇంకేం చేయలేము, దిగాల్సిందే ఖచ్చితంగా. ప్లేస్ అయితే బాగుంది. కాకపోతే ఏంటంటే గుంతలు ఎంత లోటు ఉన్నాయో చెప్పలేం కదా మనం. ఇంకోటి ఏంటంటే మనమైతే స్లోగా వెళ్తున్నాం కదా. ఇంకొక 4 మెంబర్స్ అయితే వచ్చారనమాట. ఎవరో తెలియదు మనకి, బట్ వచ్చారు. కొంచెం ధైర్యం అయితే వచ్చిందనమాట. సో ఇంకా వెళ్ళొచ్చులే ముందుకే అన్నట్టు. తెలిసింది ఏంటంటే వీళ్ళు కూడా మన కాలేజే అంట. కాకపోతే ప్రజెంట్ ఫైనల్ ఇయర్ వాళ్ళంట. ఇంకా ముందుకు ఉన్నట్టుంది ఫుల్. వెళ్దాం అనుకుంటే అంత. ఫైనలీ అయితే రీచ్ అయిపోయినాం అనమాట లాస్ట్కి. ఇదే అనుకుంటున్నాం. ఇంకా పైన అయితే ఉందో లేదో తెలియదు మనకి. అసలు ఈ వ్యూస్ అయితే ఎక్స్ట్రాడినరీగా ఉన్నాయి. అసలు క్లిప్స్ చూడండి ఒకసారి, బీభత్సంగా ఉన్నాయి వ్యూస్ అయితే. సో ఇంకైతే బయలుదేరదాం. చాలా లేట్ అయిపోయింది ఇప్పటికే.